이제는 1톤 트럭도 전문 정비 공업사를 가야 할 때입니다. 국내 유일 1톤 트럭 전문 정비. 해시태그 포터 엠본부, 해시태그 탑차 수리, 해시태그 코너 캐스팅. 갑자기 발생한 1톤 탑차 코너 캐스팅 파손. 짐 싣기도 어렵고 혹시 주행 중 위험하진 않을까 걱정되셨나요? 갑자기 왜 이러지? 정확한 진단이 먼저. 최고의 부품과 기술력으로 숙련된 판금 용접 기술. 오랜 경험과 전문 기술로 정확하게 파손 원인을 진단하고 최적의 수리 솔루션을 제시합니다.